안녕하세요. 해명 박근혜입니다. 안녕하십니까. 저는 청와대 박근혜입니다. 여러분들 안녕하십니까. 감동하냐? 어이, 아닙니다. 자, 제가 지금 또 된다요? 어이, 사랑해요. 제가 지금 대박을 달았기 때문에 환속 탱크가 2개도 늘어났기 때문에 아주 숨이 아주 꽉 차있기 때문에 아한 기모디 하기 때문에 태민형이구나. 씨발 아니기 때문에 맞기 때문에. 씨발 나오기 때문에. 산소 탱크기 때문에. 그렇기 때문에. 저는 메달 불바오 신발을 접속했기 때문에. 아니기 때문에. 너무나도 섹시하고 기모찌하고. 아니기 때문에. 끊을 거기 때문에. 빨리 끊어. 안녕하십니까. 여기는 청와대입니다. 그거 아니야. 청와대 박근혜. 안녕하십니까? 여러분들 지금까지 세금을 못 내셨다면 지금이라도 내시면 감사하겠습니다. 저와 이명박과 팀을 쳐먹고 그 다음에 세금을 엇가져 이명박을 내보도록 하겠습니다. 안녕하십니까. 저는 임재범입니다.